측면 소음으로 스트레스 받다가 갑자기 풀렸다. 황당하지만 사실이야. 새학기 앞두고 방을 하나 얻었어. 살짝 오래됐지만 그래도 월세가 싸더라고. 내심 기분 좋게 새 출발하려고 했는데 다음 날부터 좀 많이 시끄러운 거야. 희한하게 위층은 조용한데 옆집이 그러더라고. 처음에는 그러려니 했는데 밤이 늦으면 벽에 진동이 느껴질 정도로 시끄러워. 자세히 들어보니 TV 소리였어. 영화나 드라마를 보는 것 같은데 문제는 외부 스피커를 설치했는지 소리가 벽을 타고 넘어오는데 와, 이거 안 겪어보면 몰라. 며칠 참다가 결국 쪽지를 붙였어. TV 소리가 저희 집까지 들려요. 조금만 줄여주세요. 그랬더니 다음날 내 쪽지 밑에 쪽지가 붙었더라. 줄일 줄 몰라요. 죄송해요. 어처구니가 없어서 그냥 참았지. 그런데 소음은 계속됐고 그래서 나도 미친 척하고 쪽지를 붙였어. 제가 줄여드릴까요? 라고 써서 전화번호까지 남겼지. 될 대로 되라라는 심정이었거든. 그런데 그날 밤에 연락이 왔어. 306호인데요. 시간 되면 좀 고쳐주세요. 순간 어처구니 없으면서 좀 무섭기도 하더라고. 그래도 이렇게 안 하면 계속 될 것 같아서 찾아갔지. 초인종을 눌렀어. 그나마 그 시체가 여자여서 쫄지는 않았어. 문이 열리면서 사람이 나오는데 뭐지? 천사인가? 천사 같은 외모에 스트레스는커녕 아무 생각도 안 나더라고. 그리고 어쩌다 보니 스피커 고치고 같이 TV 보고 있는 나를 발견했지. 사람 사는 거 별거 없더라. 대화로 풀면 되더라고.